소파위에서 앉아있는 댕댕이는 벽을 보면서 고민을 하는 이유가 있었습니다. 한가로운 낮 오후 댕댕이는 벽에 초집중하며 관심을 보이기 시작했는데요. 다름 아닌 그 이유는 벽에 비친 자신의 그림자 때문이었습니다. 아무리 벽에 있는 그림자를 물어보려고 하지만 어림도 없어 보이는 댕댕이의 행동. 자기가 멀어지면 그림자도 사라지고 다시 소파에 쉬려고 하면 생긴 그림자를 재빨리 다시 경계하기 시작하며 계속 관심을 보이는데요. 뒤에서는 그런 귀여운 댕댕이의 모습을 보며 견주는 웃음을 참지 못합니다. 생각보다 더 진지해 보이는 댕댕이의 모습. 웃음이 저절로 나오는 귀여운 모습인 듯한데 여러분들은 이 모습에 웃음을 참으실 수 있으신가요?